সোনামণি ড্রেস সিলেটের নজির কমপ্লেক্সে, তাও মাত্র 250 টেকায়। সিলেটে সর্বপ্রথম এই সোনামণি ড্রেস এসেছে সিলেটের পূর্ব শাহী ঈদগার নজির কমপ্লেক্সে। নতুন অফার তারা দিয়েছেন। এছাড়া কিন্তু এখানে শার্ট পাবেন, পাঞ্জাবি পাবেন, ফতুয়া পাবেন, ট্রাউজার পাবেন, টি শার্ট পাবেন। ছোট্ট সোনামণি বাবুদের পোশাক রয়েছে, মন কাড়া নতুন পোশাক আপনারা পেয়ে যাচ্ছেন মাত্র 250 টাকায়। আমি আবার অবস্থান জানাইরাম সিলেটের পূর্ব শাহী ঈদগাহ, ঐতিহ্যবাহী শাহী ঈদগাহ ময়দানের পাশে হজরত শাহমীর রহমতুল্লাহি আলাইহি জামে মসজিদের ঠিক বিপরীত পাশে এই নজির কমপ্লেক্স। আমরা ভিতরে যাব। শুরুতে যা বলছিলাম যে নয়া পোশাক, ঝকঝকা পোশাক, সোনামণি ড্রেস, সোনামণি ড্রেস। আপনারা কিন্তু হুনছইন মনে হয়, সোনামণি, সোনামণি বুঝে না, বোঝে না নতুন, মানে ও নতুন ড্রেস, 250 টাকা। ভাই, একটু আপনে দেখাইন। আপনারা কিন্তু শুনা মাত্র আইবা, তারার আজকে জুহরের নামাজ পড়ে তারা ঢাকা থেকে মাল আইছে, মাল আওয়ার পর পর তারা ডিসপ্লে করছইন, ডিসপ্লে করার সাথে সাথে আমরা লাইভো আইছি। 250 টেকায় আপনারা ইখান তনে নতুন পোশাক নিতা পারবা। আমরা ক্যামেরা আগে দিমু, আমি পিছে থাকমু। যারা আমার লগে আছইন, আমি আপনারারে জানাইমু যে সোনামণি ড্রেসর পাশাপাশি আপনারা কিতা পাইবা। অনেক আমরার লগে বিভিন্ন জায়গা তনে যুক্ত অইছইন। আগে আমরা মেয়েদের যে আকর্ষণীয় পোশাক আছে, সোনামণি ড্রেস পাশাপাশি যে কিছু আছে, আমরা আপনারারে জানাইলিমু। যারা আমরার লগে বিভিন্ন জায়গা তনে আছইন, সাউন্ড ক্লিয়ার আছে নি, দয়া করি জানাই দিলাইবা। তাহমিদ হাসান তাসকিন, ওয়ালাইকুম আসসালাম, ভালা আছইন নি আপনে জানাইবা। নজির কমপ্লেক্স পূর্ব শাহী ঈদগাহ, এখানে আপনারা পাইবা শার্ট পাইবা, একেবারে ঝকঝকা নয়া শার্ট পাইবা। ও দেখউক্কা নয়া শার্ট দেখা যার, নয়া শার্ট ডিসপ্লে করা, একটু ঘুরে দেখাও চাইন। নয়া শার্ট পাইবা, নয়া পাঞ্জাবি পাইবা, নয়া ফতুয়া পাইবা, পায়জামা পাইবা, ট্রাউজার পাইবা, টি শার্ট পাইবা, সোনামণি ড্রেস পাইবা। এছাড়া কিন্তু মেয়েদের আরও যে one piece, Naira, one piece পাইবা, নায়রা পাইবা। এরপরে ওয়ান পিসর মাঝে যে লিলেন টপস, সুতি tops, georgette tops পাইবা, কাপ্তান ড্রেস পাইবা, ছোট্ট সোনামণি বাবুদের পোশাক পাইবা। আমরা এক এক করি দেখাইলাই, যারা আমরার লগে আছইন যুক্ত। ভাই মনে হয় শার্ট দেখরা। ভাই, ইখানো যাও আছে, 250 টাকার অফার চলের, আপনে দেখতা পারইন। ও ভাই, একটু ঘুরাই দেখাও চাইন, আমরা এক এক করি দেখাইলাই, যাতে আমরা দর্শকর উদ্দেশ্যে শুরুতে যা কইছিলাম যে আপনারারে দেখাইতাম। শার্ট, শার্ট একটু, ও শার্টটা লইলাই, এক কালারর যে শার্টটা, এক কালারর যে শার্টটা, ভাই দেখি আপনে ঘুরাইন চাইন, ভাইর বায় লাগাই একটু, ভাই নেওয়া লাগতো না, একটু লাগাই। ওই যে ভাইর গেছে লাগাইলাম, নয়া শার্ট, ভাই দেখা যার নি? চাচার ঘরো ভাই দেখা যার, 250 টাকা। ইখানো আপনারা পাঞ্জাবি ফতুয়া যাও পাইবা। ভাই বাড়ি কোন জায়গা? মৌলভীবাজার ভাই। ও, সম্ভবত কোম্পানির জব করে। জি। কোন কোম্পানি? আমি তীরে আছি ভাইজান। আচ্ছা, আচ্ছা, দেখউক্কা, ইখানোর অফার চলের, 250 টাকার অফার। না, প্রোডাক্ট ভালো আছে, আমি নেই মাঝে মাঝে। মাঝে মাঝে আইন? হয়, হয়, নেই। ধন্যবাদ। তো ভাই আইন মাঝে মাঝে। তো আমি এক এক করি আপনারারে দেখাইতাম, শার্ট আগে দেখাই, আও চাইন শুধু শার্ট দেখাইমু। এরপরে আপনারা শার্ট দেখানির পরে আমরা পাঞ্জাবি ফতুয়া দেখাইমু, ট্রাউজার দেখাইমু, ওয়ান পিস দেখাইমু, নায়রা কাট দেখাইমু, এরপর জর্জেট সুতি, এরপর লিলেন টপস দেখাইমু। ও শার্ট দেখাইছো নি? ডিসপ্লে করা আছে, ভিতরে অনেক পোশাক। আর অনেকে কিন্তু অনেক সময় কইন যে, "ভাই, আমরা আইয়া পাই না।" আসলে আমরা জানানির পর পরও কিন্তু ঠেলাঠেলি লাগি যায়, মানে উড়াদুরা অফার তো। এখন কইমু আপনে রাত্রে আইয়া নাও পাইতা পারইন পছন্দর ড্রেস, এর লাগি না আপনে দেখা মাত্র আইবা। ও যে শার্ট দেখা যার নি? 250 টাকা, দেখা যার নি? চেক শার্ট 250 টাকা, দেখা যার নি? 250 টাকা। প্রাইম সিলেট, দেখা যার নি বা দেখো চাইন, 250 টাকা। যারা আমরার লগে আছইন, সামনে আগুয়াউক্কা, সামনে আগুয়াউক্কা, যাতে দেখাইতাম পারি ভালা করিয়া। অনেক আছইন, ও দেখউক্কা, 250 টাকা রাখি দেই ওখানো। দেখা যার নি, দেখো চাইন, 250 টাকা। শার্ট একটু দেখাইলাম, হালকা আগুয়াও। শার্ট দেখাইছি, এখন যেহেতু ছেলেদের একটা পোশাক দেখাইছি, একটু মেয়েদের দেখাই। আমরা মেয়েদের শুরুর যে সোনামণি ড্রেসগুলা কইছিলাম, সোনামণি ড্রেস দেখাইলাই, একটা একটা করি দেখাইতাম। যারা আমরার লগে বিভিন্ন জায়গা তনে যুক্ত অইছইন, পরে যুক্ত অইবা, আপনারা এক এক করি কিন্তু দেখতা পারবা, অউ সুবিধা আমি দেখাইরাম। ওই যে ক্যামেরার সামনে দেখরা সোনামণি dress, one piece, one পিসগুলো দেখরা, বিভিন্ন ডিজাইনর ঝকঝকা, একেবারে নতুন, আজকে ঢাকা তনে আইছে, লামাইছইন, ডিসপ্লে করছইন, আমরারে জানাইছইন নতুন অফার। এর আগে কিন্তু তারা আরেকটা অফার আছিল, অফার চেঞ্জ করছইন আজকে, অফার পরিবর্তন করিয়া 250 টাকার অফার দিছইন, 250 টাকায় ঝকঝকা একেবারে নতুন পোশাক। দেখা গেছে নি? আমরা দেখাইলাম সোনামণি ড্রেস, এবলা আমরা ভিতরে যাইমু, আমরা আপনারারে গেঞ্জি দেখাইমু। বাবা রে বাবা, দেখাও চাইন, দেখা যায় নি? 250 টাকা। প্রাইস যদি আপনারা দেখইন, না, এটা প্রাইস লেখা নাই, আপনারা অন্য কোনো মার্কেট থেকে যদি কিনইন, 350, 400 টাকা এটা গেঞ্জি গনা লাগবো। দেখা যায় নি বা? বিআরটি, বিআরটির গেঞ্জি, ওগু দেখাও চাইন। আচ্ছা, আমরা লাইলা লাইলা ভিতরে যাই, যাতে আরো পোশাকগুলো দেখাইতাম পারি। এর আগে অনেকে কইতা পারইন যে, "ভাই, ই ড্রেসগুলো কিলা?" দেখউক্কা চাইন ওয়ান পিসটা, নায়রা কাট। দেখরা নি? দেখা যায় নি ভাই? মাত্র 200, মাত্র 250 টেকা। দেখইন চাইন, 250 টেকা। দেখইন চাইন, ঝকঝকা। 250 টেকা। তো যারা আমরার লগে বিভিন্ন জায়গা তনে আছইন, অফারে লইতা পারবা। আর একটু আও, দেখা যায় নি, দেখা যায় নি তা? বাবা রে বাবা, রঙের অভাব নাই, অনেক রঙর কিন্তু আছে। পাঞ্জাবিগুলো একটু দেখাও, পাঞ্জাবিত আইছি এখন। পাঞ্জাবি দেখা যায় নি? ওই যে নয়া পাঞ্জাবি, পাঞ্জাবিগুলো আমরা দেখাইয়ার আপনারারে, যেটা সামনে ওটা দেখাইমু। পাঞ্জাবি দেখা যায় নি? পাঞ্জাবিগুলো দেখাও, যে কোনোটা 250 টেকা নিতা পারবা। আপনারা যে যে জায়গা তনে যুক্ত অইছইন, বিভিন্ন জায়গা তনে, আপনারারে আমি ধন্যবাদ জানাই। আর কমেন্ট করিয়া যাইবা আমরার লগে। দেখইন চাইন, কটন কাপড়, হেরে নরম, এখনো কিন্তু গরম গেছে না। তো আর একটা কথা জানাই রাখি, আর যারা সনাতন ধর্মাবলম্বী আছইন, সনাতন ধর্মাবলম্বী ভাই বইনাইন, সামনে আপনারার দুর্গা পূজা সম্ভবত, দুর্গা পূজা উপলক্ষে যদি আপনারা মার্কেট করতা চাইন, যেমন ইখানো আপনারা ওয়ান পিস পাইবা, নায়রা পাইবা, সুতি, জর্জেট, এরপর লিলেন টপস পাইবা, ই জায়গা তনে শার্ট নিতা পারবা, টি শার্ট নিতা পারবা, ই জায়গা তনে পায়জামা নিতা পারবা, ট্রাউজার নিতা পারবা, সোনামণি বাবুদের পোশাক নিতা পারবা, ছোট্ট ছেলে মেয়েদের পোশাক আছে। ও চাও, 250 টেকা। দেখা যায় নি? আও চাইন, একটু ভিতরে দিও, পাঞ্জাবিগুলো দেখাইয়াও, পাঞ্জাবি দেখাইয়াও, যেটা কইতাম আছলাম। আপারে একটু পথ দিও। দেখো চাইন, পাঞ্জাবিগুলো একই দাম। পাঞ্জাবির স্টক কিন্তু সীমিত। আপনারা লগে লগে আইবা। দেখো চাইন, 250 টেকা। আসলে 250 টেকায় আপনারা পাঞ্জাবি পাইবা, ফতুয়া পাইবা, প্রতি পিস আর কি 250 টেকা। দেখো চাইন, সারা ঘর দেখাও। এখন কিন্তু শার্ট, শার্টের পরে আরবার টি শার্ট, এই যে BRT T shirt, দেখো চাইন, ই টি শার্টটা আমার গেছে কিলা যাইবো বা? দেখো চাইন, 250 টেকা। কিনিয়া যদি কই 800 টেকায় কিনছি, চলবো নি? চলবো। দেশা কইবো, প্রাইম সিলেটর নুমান ভাই মনে হয় 800 টেকায় কিনছে, আসলে মাত্র 250 টেকা। ও দেখউক্কা। হ্যাঁ, মাত্র 250 টেকা। ও দেখো, দেখাও, দেখাও, দেখাও। বাবা রে বাবা, ঝকঝকা। যারা আমরার লগে লাইভো যুক্ত আছইন, লাইভটা শেয়ার করিয়া সবরে দেখাইবার সুযোগ করিয়া দিবা, যাতে আপনার পরিচিত এরা। হ্যাঁ? জি না, মাত্র 250 টেকা। জি অয়, জি অয়। ভাই, আইবা, আপনে আইবা, নজির কমপ্লেক্স, পূর্ব শাহিদগাঁ, শাহিদগাঁ ময়দানের পাশে হজরত শাহমীর রহমতুল্লাহি আলাইহি জামে মসজিদের ঠিক বিপরীত পাশে এই নজির কমপ্লেক্স। আপনে আইবা, মাত্র 250 টেকায়। দেখো, you R fashion লেখা। ঢাকা তনে আজকে আইছে। এটা প্রাইস বা অন্য জায়গাত পুরো 600 টাকা। ও 650 টেকা অইবো, 650 টেকা অইবো অন্য জায়গাত। আও চাইন, সামনে আও। ওই দেখো, এক রঙ্গা শার্ট। দেখউক্কা গেঞ্জি। বিআরটির গেঞ্জি দেখা যায়। জি, আরে মাত্র 250 টেকা। সামনে দি যাই, দেখো। আমরা এখন আপু কইরা মেয়েদের পোশাক দেখাউক্কা। ও দেখবা, দেখবা, লাইনো থাকো, দেখবা, ও দেখউক্কা। 250 টেকা। অনেকে কইরা যে আমি কিনলাম, আমার আব্বার লাগিন কিতা কিনতাম বা চাচার লাগিন কিতা নিতাম, ও দেখউক্কা ফতুয়া। দেখো চাইন, নূরজাহান গার্মেন্টসর তুষার পাঞ্জাবির কোম্পানির। তো নূরজাহানর নয় এটা। ওই, ওই। ইয়া, আম্মা। তাও আপনার আরেকটা কথা হুনুক্কা, মাত্র 250 টেকায় ফতুয়া। ফতুয়া ফিনলে কিতা অইবো? মুরব্বীরা ফতুয়া ফিনলে আরো সুন্দর লাগে। যারা পাঞ্জাবি ফিনতে অভ্যস্ত নায় বা সবসময় শার্ট ফিনছইন, বয়স বৃদ্ধি পাইছে, নামাজ পড়ইন, গরমর সময় কষ্ট অর। বর্তমানে কিন্তু পুরা মতো পুরোদমে শীত লাগছে না, একটু একটু শীতর ছোঁয়া লাগে সন্ধ্যা অইলে। তবে আপনারা মুরব্বিয়ারারে ফতুয়া দিতা পারইন। দেখো চাইন ফতুয়াটা, ই ফতুয়া কিলা লাগে বা আগুয়াও চাইন। এটা তো ভাই যে 250 টেকা। ও গেঞ্জিটা কিলা লাগে? বিআরটি গেঞ্জি অবশ্যই। ধইলো ছেলেয় ফিনলা গেঞ্জি আর বাপরে দিলা ই ফতুয়া, দেখো চাইন কিলা লাগে। দুইটা লকটাইলাই। बाप का ছেলে है বেটা, बाप का बेटा। মানে লাগবো बाप का बेटा। बाप का बेटा। হয়, बाप का बेटा। এই দেখো ফতুয়া। তবে স্টক সীমিত, বারবার কইরাম। আপনারা 3-4 দিন পরে আইয়া কইলা পাইলাম না কেনে, সরি। আপনে দেখার পর সাথে সাথে আইবা, আপনার পছন্দ মতো কালার স্ক্রিনশট লইয়া আইতা পারইন। দেখাও, সারা দেখাও, সারা দেখাও। বাবা রে বাবা, আপনে আইলা, আপনার লাগিন নিলা, আপনার ফুরির লাগিন সোনামণি ড্রেস লইয়া গেলা। দেখো চাইন, সোনামণিরে যদি সোনামণি ড্রেস পিন্দাও, তাইলে তো আরো সুন্দর লাগবো। হ্যাঁ, এই দেখো, ওই দেখো, দেখাও না, দেখাও না। সেই ড্রেস মেয়েদের জন্য মাত্র 250 টেকা। ডিসপ্লে করা অইছে। আর তারা আগর অফার চেঞ্জ করা অইছে আজকে 12টার সময়। মাল আইছে, জোহরের পরে ডিসপ্লে করা অইছে, ডিসপ্লে করার সাথে সাথে আমরাও লাইভো যুক্ত অই গেছি। দেখো, অগুন দেখাও, নিচের অগুন। মেয়েদের ড্রেস, বাবা, মন কাড়া ড্রেস। তা জাখানা কা রং, হ্যাঁ? জাখানা কা রং। 250 টেকা। তো হুজুর অকলর পায়জামার কইলা আছে নাকি? ও, হুজুর অকলর পায়জামা আছে। ওই দেখো, ভালোবাসার প্রতীক। দেখো, পূজা উপলক্ষে সনাতন ধর্মাবলম্বী কুনু ভাই বইনাইন যদি আপনারা পূজা উপলক্ষে মার্কেট করতা চাইন, আপনারা পূর্ব শাহিদগাঁ, না, না, কুরিয়ার সিস্টেম নাই, সরাসরি সিলেটের পূর্ব শাহিদগাঁ নজির কমপ্লেক্স আইবা, পছন্দ লাগলে দেখিয়া নিজে লইয়া যাইবা। দেখো চাইন, এই যে জর্জেট ড্রেসটা, দেখরা নি ভাই? দেখা যায় নি? দেখা যায় নি? দেখা যায়। আমার আগে কম দামি মোবাইল, আপনে আইলে আরো প্রেমে পড়ি যাবা। দেখরা নি? বাবা, দেখরা নি? অনেক আমরার লগে আছইন, আমরার লগেউ থাকি যিবা। একটা মোবাইল দিবা যাতে আমি কমেন্ট পড়তাম পারি। আমার মায়ার ভাই বইনা যেতা কমেন্ট কররা যে জাগা তনে, আপনারা যাতে দেখতা পারইন। বাবা রে বাবা। ইটা কিতা ড্রেস বা? ভাই, ইটা ওই যে আগে কইছিলাম সোনামণি ড্রেস, আনকমন জিনিস। ইটা অইলো সিলেট তো প্রথম ভাই। হ্যাঁ, আজকে প্রথম, আজকে প্রথম, আজকে প্রথম। দেখো চাইন, দেখো চাইন, দেখো চাইন, দেখো চাইন। মন কাড়া, দেখো চাইন। কুনটা তইয়া কুনটা সুন্দর, কুনটা তইয়া কুনটা ভালা, কারে তইয়া কারে দিতায়, ওলা একবার। অর্থাৎ আপনার ঘরো তিন বইনাইন থাকলে তিনোজনরে না দিলে মাইর লাগাই দিবা ঘরো নিয়া, এলাইন আইলে তিনোজনর লাগি নিও। বাবা রে বাবা, দেখরা নি? দেখরা নি? অসাধারণ। যে বইনাইন্তে কইরা দেখতা, দেখো, দেখো। আমি কই আপনারারে, ইখানো one piece, one পিসর মাঝে আপনারা নায়রা পাইরা, সুতি টপস পাইবা, আপনারা জর্জেট টপস পাইবা, এরপর যে লিলেন টপস, ওগুনও পাইরা, আরো কততা আছে, আইতা দেখতা, আরো তো কততার নামও পাই না। বাহ, জর্জেট। ইটা মনে অয় লইয়া যাইমুগি। কার লাগি বা, ভাবির লাগি নি? ও, নিয়াতে সারা দিমুনে বা, বইনাইন তো আছইন ঘরো। কাহিনী তো বুঝলাম না, লাগে তো। তো যারা আমরার লগে বিভিন্ন জাগাত আছইন, দেখো চাইন। বাহ, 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 বাহ। সেই, সেই। অফার, নতুন অফার। বারবার কইয়ার যে 12টার সময় তারার অন্য একটা অফার আছিল, অফার চেঞ্জ করা অইছে। জোহরের পরে মাল ডিসপ্লে, নতুন মাল আইছে, ডিসপ্লে করি অফার দেওয়া অইছে। হুনার পর লগে লগে আইবা, লেট করবা, কামে আইতো না। এ পাইতা না, ইটা শেষ অইযিবো। এরলাগি আপনারা লগে লগে আওয়ার চিন্তা করবা। ও দেখো, অন্য মার্কেট তনে যদি আপনে কিনাত যাইন, আপনারে ওগু দেখাইয়া কইবা, "আমরা তো 800 টেকা বেচি, আপনার জন্য 600 টেকা।" তাও কইবা, "আপনার লাগিন 600 টেকা।" ঠেলা মারিয়া, গুতা মারিয়া। আর নজির কমপ্লেক্সো আপনারে 250 টেকায় সিল মারিয়া, স্টিকার মারিয়া দিরা, মানে একবারে, একবারে, একবারে 250 টেকা ছাড়া কুনু মাত নাই। আমি আপনার মোবাইলটা একটু চাইমু কমেন্ট পড়ার লাগিন, অনেকে কমেন্ট কররা বিভিন্ন জাগা তনে। যারা আমার লগে যুক্ত আছইন বিভিন্ন জাগা তনে, দেখউক্কা। বাহ, বাহ, বাহ। সোনামণি, সোনামণি বুঝে না, বুঝে না। নতুন। ও দেখউক্কা নতুন, মানে নতুন ড্রেস আর কি। আপনার মোবাইলটা একটু দিবা। কমেন্ট পড়তাম আমি, আমার মায়ার ভাই বইনাইন যত জাগা তনে দেখরা, আমরা একটা মোবাইল খুঁজিয়া আনিয়ার খালি আপনারার কমেন্ট পড়তাম করি। ও দেখউক্কা সামনে, ওই দেখউক্কা সামনে। আনোয়ার হুসাইন পাঞ্জাবি আছে, জি আছে, আমরা দেখাইছি, আপনে আইয়া সরাসরি দেখতা পারবা। আরও যারাও আছইন আমরার লগে যুক্ত, রিফাত ভাই, ওয়াও, ধন্যবাদ। আলামিন ভাই, রুমান ভাই, লোকেশন পূর্ব শাহিদগাঁ নজির কমপ্লেক্স, হজরত শাহ মীর রহমতুল্লাহি আলাইহি জামে মসজিদর ঠিক বিপরীত পাশে, ঐতিহ্যবাহী শাহিদগাঁ ময়দানের পাশে, টিলাগড় যাওয়ার পথো গাড়িরে কইবায় আমারে পূর্ব শাহিদগাঁ লামাইয়া দিও, অথবা শাহ মীর রহমতুল্লাহি আলাইহি মাজার মসজিদর সামনে লামাইয়া দিও, আপনে লামি গিতা পারবা। তাহমিনা জান্নাত, ধন্যবাদ। নুরুল আমিন, ধন্যবাদ জানাইরাম, সুন্দর একটা কমেন্ট করছইন। সাকিবুল হাসান, ধন্যবাদ ভাই। তাহমিনা জান্নাত, ধন্যবাদ। তাহমিদ হাসান তাসকিন, ধন্যবাদ। শাহিন ভাই, ধন্যবাদ। রুমান, ধন্যবাদ। মিজানুর রহমান, ধন্যবাদ জানাইরাম আপনার মূল্যবান মতামত আমরার লগে থাকিয়া দেওয়ার লাগি। উসাইটাও, উসাইটাও। এরপর আপনারা লাইভো যারা দেখরা, শেষমেশ রাখবা, আরো বিশেষ একটা আকর্ষণ আছে, ইসে দেখাইও না, বিশেষ আকর্ষণ পরে দেখাইমু। সোনামণির ও ড্রেস কুনটা লাইলা লা, খান্দা তাও, লাইলা লাইলা দেখাও, যাতে একবারে রং সুতা উতা পর্যন্ত দেখা যায়। যারা আমরার লগে আছইন, নতুন কমেন্ট এখন পড়মু, যারাও আগে কমেন্ট করছইন, পড়তাম পারছি না, নতুন কমেন্ট করবা। মাটির মানুষ, নুমান ভাই কেমন আছেন? আলহামদুলিল্লাহ ভালো আছি। মায়ার ভাই আপনে ভালা নি? লাইভটা শেয়ার করবা, আপনার আত্মীয় স্বজন, বন্ধু বান্ধব, এলাকার মানুষে যাতে নয়া ড্রেস, সোনামণি ড্রেস, নায়রা, এরপরে সুতি, জর্জেট, লিলেন টপসগুলো মাত্র 250 টেকায় নিতাগি পারইন, কুনু দাম দর না করিয়া নজির কমপ্লেক্স তনে। ধন্যবাদ। তাহমিদ হাসান তাসকিন, আমি ছাতক থেকে আইমু, মাশাআল্লাহ, আইবা, আইবা, লেট করবায় না, আইবায়। খায়রুল আমিন, আইতাম কুন সময়? যে কুনু সময় আইউক্কা, 2-3 দিনর ভিতরে, ই যে মাল, আপনে যদি মানে চাহিদা অনুযায়ী নিতা চাইন, আজকেউ আউক্কা, আর আশা করি কালকে আইলেও পাইবা। অফার চেঞ্জ অইলে প্রাইম সিলেট আছে, আপনারারে জানাইবো। দেখো চাইন, ইটার নাম কিতা কইতাম? কিতা কইতাম কও চাইন? কত সুন্দর ড্রেস। এটা পূজার লাগি ভালা অইবো। এটা মানে মেয়েদের, সনাতন ধর্মাবলম্বী কোনো মেয়ে যদি পূজার লাইন কিনতইন, কিনতা পারবা। অর্থাৎ আরেকটা বিষয়, আপনারা পূজার লাইন যারা মার্কেট বিভিন্ন জায়গাত কররা, এমনকি দাম দর করতে করতে অস্থির অইযিরা, বেশি দামে লইরা, আপনারার লাগিন ই সুবিধা, আপনারা অবশ্যই এবার দেখছইন, দেখবা। ও বাবা, nightie, long nightie, long nightie. আওতাও দেখিয়ার তারা রাখিলছইন। হ্যাঁ, এটা বিদেশ যায়, বিদেশ। বাংলাদেশ তনে বিদেশ যায়, তারা রাখছইন আপনারার লাগিন। বিদেশি মাল এখন দেশে মিলে। হ্যাঁ, বিদেশি মাল কতরা আছে? গেঞ্জি টপসও আছে, ও দেখো গেঞ্জি টপস, ওগুন দেখাইরায় নি? ও দেখো গেঞ্জি টপস। কাপ্তান। কাপ্তান টপস। কাপ্তান, কাপ্তান, কাপ্তান। লাইভটা লগে লগে শেয়ার করো যাতে আপনার আত্মীয় স্বজন, বন্ধু বান্ধব সবে দেখতা পারইন। আচ্ছা, কাপ্তান ড্রেস, ও কাপ্তান দেখাও চাইন। বড় সাইজর আফাতারা যারা আছইন, মন মতন পোশাক পাইরা না, আপনার লাইনে কাপ্তান টপস আছে। আকর্ষণীয় পরে দেখাইমু। আকর্ষণীয় একবার হালকা দেখাইলাও, যারা আমার লগে যুক্ত আছো, যাতে দেখতে পারেন। হালকা ঘুরো, আমার মুখায় ঘুরো। ওদিকে ঘুরিয়া দূরই তনে একবার দেখাইলাও। ওগু মনে হয় লেগিংস না জেগিংস কয়। হ্যাঁ, লেগিংস পায়জামা ওটা আছে। আর কিছু কম বয়সী ফুরিন ফুয়াইন, মানে সোনামণি বাবুদের ড্রেস আছে, 100 টাকায় পাইবা। অনেকটা গ্যালারি আছে, আকর্ষণীয় অফার। মানে 250 টাকায় তো ডিসপ্লে করাও আছে, আর 100 টাকার যে অফার আপনারা আইলে দেখতা পারবা। ওই যে দূর থেকে দেখাইরাম, এটা বিশেষ অফার, আগে যে লাইভ করছিলাম। তো যারা আমার লগে বিভিন্ন জায়গা তনে আছইন, প্রত্যেক আমরার লগে যুক্ত থাকবা। জি অয়, জি অয়। 0, অর্থাৎ একদিনর বাচ্চা তনে আপনারা 2 বছর, 3 বছর, 5 বছরর বাচ্চাদের পোশাক নিতা পারবা 100 টাকায়। আমরা যেটা নতুন, আমরা 250 বিঘি মাল দেখাইলাই। জি, জি। ওই যে ক্যামেরা দেখরায়, যা দেখরায় নতুন পোশাক 250 টাকা। দেখাইছইন, উপর ডিসপ্লে দেখাই, নিচর গুন দেখাও। ওই যে সোনামণি ড্রেস, জাকানাকা ড্রেস, ওগুন নাকি? ওগুন, ওগুন, ওগুন। ওগুন, ওগুন, ওগুন একটু, একটু, ওই দেখো। দেখো চাইন, দেখা যায়নি? যায়নি? দেখো চাইন। দেখা যায়? ওইটা ড্রেসগুলো, হ্যাঁ, রাখিলাম। এখন আমরা যারা রিকোয়েস্ট আছইন, যে ট্রাউজারর প্রতি রিকোয়েস্ট আছইন, উপরে তনে একটা ট্রাউজার লামাইলাই। যারা পাঞ্জাবি দেখতা চাইরা, এক ভাইয়ে বারবার ভাই পাঞ্জাবির প্রতি আকর্ষণ, আপনে একটু লাইভো যুক্ত থাকবা, রিকোয়েস্ট করমু আপনারে। ও দেখিলাও, দেখিলাও। মোবাইল ট্রাউজার এটা। পকেট কটা কইতাম নি? পকেট অইলো তিন পকেট। তিন পকেটর মোবাইল ট্রাউজার আপনে পাইবা 250 টাকায়। ই যে ট্রাউজার আপনে শীত পর্যন্ত পরতা পারবা, শীত গরমও পরতা পারবা। ও ট্রাউজারটা রাখিলাও চাইন। আরো ট্রাউজার আছে, ওই দেখো। জি, আরো ট্রাউজার আছে, আরো ট্রাউজার আছে, ওই দেখো, ওই দেখো। আমি মোবাইলটা আপনারে দিলাইরাম, আপনে রাখিলাইন, ওটা দেখাইলাই। ওর গুদাত সুন্দর করি দেখাও চাইন বা। ওই দেখো, ওই দেখো, 250 টাকা। নিচ একটু দেখাই, দেখো চাইন, দেখো, ট্রাউজার। পায়জামা দেখাইমু, অপেক্ষা করো, পায়জামা দেখাইমু। দেখউক্কা। যারাও কমেন্ট কররা, দেখো চাইন, দেখো চাইন। বাবা, একটু আলো দাও চাইন বা, লাইট একটু কম। কারণ তারা তো মানে গ্লাস লাগাইল ঘর নায়, জাকা নাকা লাইটর রং নায়, এক দামি ঘর নায়। তারা অইলা গরিব অকলর লাগিন, মানবতার ফেরিওয়ালা ভাইয়াইন্তে এক লগে 100টা নেনগি, 50টা নেনগি, এরার লাগিন। ওই দেখো, 250 টাকা। দেখরানি সিলাই। সেই আটুর গেছে সেই ডিজাইন, সেই অসাধারণ। রাখউক্কা চাইন আপনে। পায়জামা দেখাই ভাই, চাচার ঘরো ভাই, ও ভাই আও, চাচার ঘরো ভাই, ও ভাই আও। ওই দেখউক্কা পায়জামা। ডিজাইনর পায়জামা যারা পরতায় চাইরায়। ও ভাই, ঘুরো চাইন, ও তো পায়জামা, সাদা পায়জামাও নু আছে। 250 টাকা। দেখরায়নি? দেখা যায়নি? 250 টাকা। দেখা যায়নি? 250 টাকা। বারবারও কইয়ার অফার চেঞ্জ অইছে, 250 টাকার অফার এখন। আর ডিসপ্লে করার পর সাথে সাথে আমরা লাইভো যুক্ত অই গেছি। আমরা ওবায় যাইমু, যে ভাইয়াইন্তর পাঞ্জাবি দেখার রিকোয়েস্ট আছইন, পাঞ্জাবি দেখাইমু। আর যারা যে আফা বইনাইন্তে ভাইয়াইন্তে দেখরা, আপনারা যাতে দেখতা পারইন, আপনারা কমেন্ট ফর্মে একটু ঘুরো, মাল দেখাইলাও, আমি কমেন্ট একটু পড়িলাই। আমার লুকমান মিয়া ভাই, ভাই প্রায় দিন যাই, কিন্তু নজির কমপ্লেক্স যাইতে পারি না। আপনার লাইভ দেখি, কিন্তু সময় পাই না, যার জন্য যেতে পারি না। তবে আসবো ভাই, আপনার জন্য, আপনার লাইভ সবসময় দেখি। ধন্যবাদ জানাচ্ছি লুকমান ভাই, আমার সালাম নিবা। আপনারা ই জাগাত আইবা। আমরা আসলে সিলেট তনে সিলেটরে সবসময় তুলিয়া ধরি, আমরা চেষ্টা করি নিজর ভাষায় সিলেটরে উপস্থাপন করি। খায়রুল আমিন, ধন্যবাদ। ট্রাউজার সুন্দর লাগছে খায়রুল আমিনর। অনেক আছইন আমরার লগে, মুস্তাকিবুর রহমান আছইন, প্রত্যেকে লাইভটা শেয়ার করবায়। ক্যামেরার সামনে যে ফতুয়াগুলো দেখরায়, 250 টেকা। এর আগে গেঞ্জি দেখছো 250 টেকা। এরপর নিচে ওই যে গেঞ্জিগুলো, ওই যে গেঞ্জিগুলো, স্মার্ট, স্মার্ট, এটা ফিনলে আপনার স্মার্ট লাগবো। 250 টেকা। একটু সামনে যাও, যে আমার এক ভাইয়ে পাঞ্জাবি দেখার লাগিন রিকোয়েস্ট করছইন, আনোয়ার হুসেন ভাই, শুধু আপনার লাগিন দেখাইয়ার, আরও যারাও দেখতা চাইরা, উপর দেখাও চাইন, উপর, উপর, একটু নিচে দেখাও, শার্ট, মানে দুইটা দেখাই তো, শার্টও দেখউক্কা, গেঞ্জি দেখউক্কা, আর আপনারা আমার লগে থাকউক্কা। যারাও আমার লগে যুক্ত আছইন, যারাও আমার লগে যুক্ত আছইন বিভিন্ন জায়গা তনে, আপনারা আমার লগে যুক্ত থাকবা, আপনার মূল্যবান মতামত জানাইবা। মাটির মানুষ, ইনশাল্লাহ দেখা হবে, কথা হবে ভাই, ভালোবাসা নিবেন। যারাও আমার লগে বিভিন্ন জায়গা তনে যুক্ত অইছইন, আপনারা দেখরানি ওইটা শার্ট, পাঞ্জাবি, ফতুয়া, one piece, top, সুতি top, georgette tops, ইতা মাত্র 250 টেকা। জি, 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 এই যে half shirt, half shirt, ওই যে হাফ শার্টগুলো 250 টেকা। ওই দেখউক্কা, এক মোল্লা ভাই এই হামাইছইন, অকলটিন লইলরা, কিতা নিয়ত আল্লায় জানে। যারা আমার লগে বিভিন্ন জায়গা তনে যুক্ত অইছইন, আপনারা আমার লগে যুক্ত। ভাই সাহেব, ও ভাই, আইন। আপনে আমার একটা মোবাইল আতো লইন, মোবাইল আতো দুই তিনটা। ই ভাই অকলটিন লইলরা, কিতা ভাই নিয়ত একটু মাতাইলে। ভাই, সবটি নিবা, ভাই কইছইন 60 পিস নিবা। ভাই, ও বা হোসাইন, তারা জানাইলা আপনে 60 পিস নিবা। ভাই, আইতাছইন, একটু থাকি যাইন আপনে। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ভালা আছইন নি? জি, আলহামদুলিল্লাহ। আমারে জানাইলা তারা যে আপনে 60 পিস নিবা, সত্যি নি? 60 পিস বলতে অতটা না, তবে 12 পিস, 15 পিস ওলা প্রায় সময় নিয়ে থাকি। বিশেষ করে যখন তারা অফার শুনি, আই দেখি, বিশেষ করে আপনারা লাইভও দেখি, বিভিন্ন চ্যানেল হতে লাইভ করে কেন। কিতা লইছইন একটু কইবা নি? ও আইছি ভাই মাত্র। তিনটা দেখছি তারা নতুন মনে হয় আইছে, এগুন এর আগে দেখছি না। তিনটা লইছি, আরো এখনো সময় বাকি, পায়জামা লইতাম। আর আপনার লাইভ দেখছি, ওয়াকে আরো আইলাম। বুঝছি, বুঝছি। দি পায়জামা, এক পাঞ্জাবিগুলো একটু দেখাও চাইন, দি তোমার চয়েস। ভাই তো রঙিন মানুষ, এর লাগি রঙিন, রঙিন পাঞ্জাবি। এই প্রাইসের মাঝে আসলে কাপড়ও মানে ভালা আছে। এবং ওই যে পাঞ্জাবিটা, ও একটা পাঞ্জাবি আপনারা দেখবা, এটা অন্য জায়গাতে আপনার মিনিমাম হলে গিয়ে 800। ও যে আও পাঞ্জাবি নিতা কিনি? জি। হ্যাঁ, আচ্ছা, ইটা পাঞ্জাবি অন্য জায়গাত কেমন হইতে পারে? অন্য জায়গাত আরো দেখছি, বিশেষ করে আপনার এই বিভিন্ন জায়গাত যে আমরা তো পাঞ্জাবি লই, পাঞ্জাবি বানাই, ওই প্রায় এটা তো একটা সেলাই করতে যায় গিয়া আপনার 250-300 টাকা একটা পাঞ্জাবি, কিন্তু এই জায়গাত কাপড় সহ সেলাই সবটা মিলে আপনার 250 টাকা দিই। ধন্যবাদ জানাই। এটা হইলে গাড়ি আপনার এই এমনি কি বাড়ির বাসাত ফিন্দা লাগে, এক সপ্তাহ ফিন্দা দিন রাখি, সমস্যা তো আর নাই। আমরা মোল্লা ভাইর লগে কথা কইছি, মোল্লা ভাইয়ে কতরা নিতা গিয়া একবারে নিয়ত করিলছইন, তাইন তো নজির কমপ্লেক্সও আইছইন নিতা করি। তো আমরা পাঞ্জাবি দেখাইছি, ফতুয়া দেখাইছি, শার্ট দেখাইছি, টি শার্ট দেখাইছি, ট্রাউজার দেখাইছি, ফতুয়া দেখাইছি, আপনারার ওয়ান পিস দেখাইছি, সোনামণি ড্রেস দেখাইছি, নায়রা দেখাইছি, আপনারার শর্ট টপস দেখাইছি, লং নাইটি দেখাইছি, আপনারার সোনামণিদের ড্রেস দেখাইছি, বাবুদের ড্রেস দেখাইছি। তার পাশাপাশি আপনারারে আমি দেখাইছি যে নায়রা, সুতি, georgette, linen tops. তো প্রত্যেক ভালা থাকবা, সুস্থ থাকবা। লুকমান মিয়া ভাই, আপনে কমেন্টো নাম্বার দিয়া রাখবা, ইনশাল্লাহ আপনারে আমি কল দিমু। ইনশাল্লাহ আপনার যদি ইচ্ছা থাকে প্রাইম সিলেটর কোনো লাইভও আপনার সাথে সরাসরি সাক্ষাৎ হইব। আর আপনারার প্রতি ভালোবাসা, দোয়া রইল, সবসময় শ্রদ্ধা নিবেদন আপনাদের প্রতি। আপনারা আমাদের ভালোবাসেন, আমাদের লাইভগুলো দেখেন, আমরা যে জায়গায় বিভিন্ন বিষয়গুলো তুলে ধরি, আপনাদের কারণেই আমরা সফল হই। তো যারা আমাদের সাথে আছেন বিভিন্ন জায়গা থেকে, প্রত্যেককে ধন্যবাদ জানিয়ে আমি বিদায় নিচ্ছি। ভালো থাকুন, সুস্থ থাকুন। অন্য কোনো লাইভ, অন্য কোনো প্রতিবেদনে আপনাদের সাথে দেখা হবে। আপনি আসবেন, ভাই আসলে ভাবির জন্য নিয়ে যাবেন, আঙ্কেল আসলে আন্টির জন্য নিয়ে যাবেন। আর যার ভাই আছইন কিন্তু ভাবি নাই, বইনাইন্তর লাগিন অইলেও নিবা, আম্মার লাগিনও নিবা। ইনশাল্লাহ কল দেওয়া হবে। মাটির মানুষ, মাটির মানুষ আইডির ভাইকে আমি রিকোয়েস্ট করছি, আপনার নাম্বারটি দিয়ে দিবেন।